హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు ఎస్ఎన్ గార్డెనింగ్ ఛానల్. ఈరోజు తెలుసు కదా మీకు, బాగా వర్షం, గాలి దుమారం అంతా బాగా వచ్చింది. కాబట్టి ఈ సిచ్యువేషన్లో మన గార్డెన్ ఏమైందో ఒకసారి చూద్దాము. అదండి ఫ్రెండ్స్, గాలి వర్షం తర్వాత కండిషన్ ఎలా ఉందో చూద్దాం ఫ్రెండ్స్. మన గార్డెను ఏదేదో జరిగిపోయింది. నేను ఆకులే లేవు దీంట్లో, వీటినంతా కొంచెం కట్టుకోవాలి. ఆకులన్నీ పడిపోయినాయి కానీ ఇంక వేరే పెద్ద ఏమీ ఇబ్బంది కాలేదు. టమాటా చెట్లు అన్నీ బాగా వాలిపోయినట్టున్నాయి. అంతా కూడా ఒకే సైడ్ చూస్తుంది. ఆల్రెడీ కట్లు పెట్టి కట్టాం కాబట్టి పెద్దగా ఇబ్బంది ఏం జరగలేదు. జస్ట్ నెట్లు పెట్టి కట్టుకుంటే సరిపోతుంది అనుకుంటా. చూడాలి కట్టేటప్పుడు ఏమేమి జరిగింది మనది ఇప్పుడేం తెలియదు లేదు. ఇంకా గాలి బాగానే వస్తుంది. పైన మల్చింగ్ వేసిన చెత్త అంతా కిందే ఉంది. రేకు బడి బయలుపోయినట్టుంది. పైకి వెళ్ళి చూద్దాం ఇప్పుడు పైన బస్సు ఎలా ఉందో. పైన అయితే మన షేడ్ నెట్ పూర్తిగా ఊడిపోయింది. మళ్ళీ బిల్డ్ చేయాల్సి ఉంటుంది. దీన్ని పొద్దున కట్టాను కాబట్టి కొంచెం సేఫ్గా ఉంది. మొత్తం క్లైమేట్ అయితే మొత్తం చాలా చల్లగా ప్రశాంతంగా ఉంది. కొంచెం గాలి ఎక్కువ వస్తుంది అంతే ఈ టైంలో. చూస్తున్నారు కదా, ఇది షేడ్ నెట్. ఇది వెనకింట్లో ఒక పైప్ పడిపోయింది, మిగతా అంతా ఇక్కడే ఉంది పార్ట్స్. ఇదంతా అసెంబుల్ చేసుకోవచ్చు, ఏమి ఇబ్బంది లేదు. ఇదైతే పైన అటు సైడ్ నుంచి ఊడిపోయింది, కొంచెం చిరిగినట్టు కూడా ఉంది షేడ్ నెట్. అది మళ్ళీ ఇదంతా కొంచెం కట్టుకోవాల్సి ఉంది. కూడా బాగా ఫ్రెష్ ఎయిర్ వస్తుంది, బాగా ఏవుడు వస్తుంది. కేవలం ఈ గాలి కోసమే దేవుడు ఎంత సృష్టించాడేమో. అందరూ ఇంట్లోనే పడున్నారు కదా, బయటకు వెళ్తే వాళ్ళకి ఏమన్నా ఇబ్బంది జనాలు అనేసి సృష్టిస్తున్నాడు. మళ్ళీ ఆకులు లేకుండా అయిపోయిన కరివేపు చెట్టు చూడండి. పాపం ఇది ఇలా అయిపోయింది. ఇప్పుడు చిగురు వచ్చి పెరుగుతుంది 1 year తర్వాత. ఇంక ఓవరాల్గా చూస్తే నష్టం అయితే ఏం లేదండి, అంత లాభమే. ఇలా గార్డెన్ ఇలా అయినందుకు నాకైతే ఏమి బాధగా ఏం లేదు. ఎందుకంటే దానికంటే కూడా ఎక్కువ ప్లెజర్ ఉందన్నమాట. చల్లని గాలి, చాలా రోజులైంది ఈ ఎఫెక్ట్ బాడీ మీద పడి. బాగుంది ఈరోజు కూల్గా. నేను నైట్ కొంచెం లైట్గా ఇట్లా వర్షం పడింది, అప్పటికే నైట్ అంతా బాగా వేడి ఎక్కువైపోయింది గ్రౌండ్లో. సో ఈరోజు చాలా కూల్గా ఉంది. దీనికంటే అక్కడ జరిగింది ఏం పెద్దగా నష్టం కాదు. ఇప్పుడు ఈ సిచ్యువేషన్లో బాగా
ఇలా వర్షం పడడం వల్ల చాలా మేలు జరుగుతుంది మనకి. ఇంట్లోనే ఉంటున్నాం కదా,